아이고 반갑습니다. 박훈남입니다. 오늘도 뭘 또 구워 먹어봐야 되는데 요즘에 최근에 영상들이 좀 너무 잔잔바리가 심했어. 자, 그래서 오늘 구워 먹을 거는 뭐냐? 마, 그거 들어온나? 여러분들 오늘 이거 한번 먹어보자. 이거 통다리. 통다리 한번 구워 먹어봅시다. 렛츠 고! 가자! 됐죠? 자, 됐죠? 자, 여러분들 오늘 할 거는 좀 오래 걸려. 천천히 우리가 음미하면서 좀 먹어보자고요. 자, 여러분들 요거 돼지 꼬리. 꼬리. 자, 고기 잘 익고 있나요? 별로 말들을 안 하시네. 별로 재미없나 보다. 이것도 도대체 뭘 해야 재밌어? 뭘 해야 재밌어 하는지 이제 모르겠다. 저라면 도대체 얼마나 꼽아야 되노? 어떻게 할 거냐면요, 저 꼽힌 부분 있잖아요. 꼽힌 부분 살짝살 칼로 도려내가면서 딱 구워 먹는 거예요. 구워 먹는 거 맞아요 형님. 케밥 스타일로 싹싹 비워가면서 숯불에 좀 더 구워가지고 이거 소주랑 딱 한잔 하려고. 요 끄트머리 한번 조금 잘라가 한번 먹어볼까요? 요 그릴에다가 또 숯을 좀 집어넣어야 돼. 가지고 와, 딱 장사 좀 더 넣을게요. 자, 기름 겁나 올라오네. 요럴 때는 빨리 뛰어 올라가서 자, 여러분들, 자, 조금 익었죠? 고기 좀 빌게요. 펴냅니다. 자, 첫 번째 시식은 돼지 껍데기. 자, 조금 더 비워가지고, 자, 뜯어가지고 요렇게 해놓고, 껍데기 다 타네? 그 껍데기 타면 누가 뒤집어줘야지. 괜찮아. 껍데기 이거 한번 먹어볼게요. 오, 자, 한잔합시다. 옆에 누가 계세요? 아무도 없어 지금. 오늘 원래 번개하려고 다 모이자 그래놓고 개똥이나 뭐 오긴 뭘 와, 누가 와. 그래놓고 나보고 모임 안 하냐고, 가서 고기 먹어보면 안 되냐고. 나 이제 시청자들이 그 치는 그 꼬신바리 채팅, 꼬신바리 댓글 안 믿을래. 나 준비 다 해놨잖아. 돼지 다리하고 이렇게 먹으려고 다 준비해놨는데 아무도 안 왔어. 시청자 모임 때문에 준비한 것도 있지만 그냥 제가 꼴려서 한 거예요. 엉덩이 살. 와호호! 꼬치야, 일로 와. 냐옹! 일로 와. 이거 일로 와. 괜찮아, 일로 와. 이거 뭐? 자, 이렇게 잘라가지고, 이렇게 잘라갖고 불 위에
딱 올려주기. 이렇게 세팅한 유튜브 처음 봤다고요? 자, 궤기 내려갑니다. 말로만 온다는 거 이제 안 믿으니까 오고 말해. 출발했다 소리 하고 말해. 그냥 말하는 거 이제 안 믿어. 껍데기 존나 찌겨. 잔 빚는데 또 아무도 말 안 한다. 잔이 빚는데 아무도 말 안 해. 그래 알긴데. 야옹 해봐. 고기만 쳐다보지 말고 임마 저쪽 쳐다보고. 돼지고기 하면은 우리 되게 그 유명한 거 있잖아. 고추장, 저 삼겹살. 얘가 물론 삼겹살은 아니지만 양념 준비했고 고추장 양념. 요거를 발라줘. 싹싹 발라줘. 아이고 가만히 있어라 좀. 야 좋다. 영롱하다. 자 로다 내리라 뭐하노. 띠리리리리리리리 띠리리리. 요거면 돼요. 싹 이제 고추장이 지글지글 올라올 게야. 오늘 이거 다 먹냐고요? 일단 밑에 부분만 먹으려고. 꼬리하고 여기 누가 봐도 꼬리죠. 네, 꼬리. 여기 누가 봐도 족발이죠. 우리가 먹는 족발이 어디냐. 여기서부터 딱 여기까지입니다. 이거를 장족이라 그래. 장족. 자 이렇게 자 지그지그 끓죠. 네, 저게 장족이라고 하는 겁니다. 아시겠죠? 장족이 발전할 때 장족. 오케이 맞아. 똑똑한 우리 학생. 자 봐봐요. 저 지글지글 저기 끓습니까? 안 끓습니까? 기름 떡 떨어지면서 고추장 발라놓은 양념 쪽 발라놓은 게 지글지글 끓는 게 기름 잘잘 흐르는 게 죽인다. 이 고추장 그 발라는 타잖아 이 양반들아. 좀 들어라 그래야지. 아무튼 이거 고추장 바른 거. 자 칼이 들어간다. 석석석석 아이고야. 잘 굽혔다. 근데 반대편이 돼지고기는 고추장 양념이랑 진짜 잘 어울려. 특히나 육류들은 모든 육류들은 이 달달한 당이랑 굉장히 잘 어울립니다. 자 고추장 바른 거 불에도 올려주고 내려갑니다. 돼지 다리 내려간다. 쭉쭉쭉쭉쭉. 오늘 밤새도록 먹어야 돼. 밤새도록. 맥주잔이 티컵 수준이라고. 귀엽지? 잔 채우라 소리를 안 해. 무슨 잔 채우라 소리를 안 해. 그 소리 하는 부장이 완전 꼰대입니까? 돼지꼬리 야무지게 한번 뜯어볼까요? 꼬리의 호일을 꼬리의 호일감 쪼까 좀 그렇잖아. 꼬리에 그 장화를 씌우자고? 그렇게 하면 안 되지. 그거는 안 되지. 고추장 바르는 거 한번 볼게요. 뜨거워. 요거이 고추장 바르는 거 진짜 맛있네요. 요거지 진짜가 나타났네 진짜.
제대로 익고 있어. 아, 이게 고기는 이렇게 익어야 돼. 오, 꼬리가 딱딱해졌어요, 여러분들. 이거 어떻게 썰어야지. 지대로 섰어요. 자, 꼬리 잘라 보겠습니다. 꼬리를 자, 이렇게. 와, 소리 들립니까? 어디가 고추야? 어디가 꼬리야? 꼬리를 잘 잡아야 돼. 자, 이거를 자, 꼬리 바싹 구워서 한번 먹어볼게요. 요거 뭐래? 꼬리 모양이 살짝 털도 약간 남아있고, 야, 이 꼬리. 야, 이렇게. 근데 꼬리에 털이 좀 있어. 아유 씨. 이렇게 생겼는데 털이 있으면 약간 좀 이상하잖아. 아유 끄실리래. 끄실리는데. 고추의 털 하지마. 고추가 아니고 꼬리의 털. 끄트머리 한번 먹어볼게. 아, 쫄깃쫄깃 진짜 맛있다. 근데 돼지 냄새가 확 올라오는데? 꼬리털 때문인가? 냄새가 확 올라오네. 근데 아무튼 껍데기는 진짜 맛있어. 아유, 맛있어. 그만 먹을래. 질겨. 자, 여러분들 오늘 이 돼지 다리 속까지 익으려면 오늘 하루 종일 먹어야 돼. 밤새도록 먹어야 되니까. 자, 오늘 돼지 다리 맛있게 먹었고요. 자, 오늘 녹화는 여기서 끝내겠습니다. 자, 여러분들 한 잔 땡기고 고기가 먹고 싶으면 들어가겠습니다. 안녕.